ถาม 16 ปี 16 ปีบ่ หน้าเป็นหยังไงจังบาด ขี่มอเตอร์ไซค์ล้มครับ มันเมาเหล้าหลวงพ่อ ไปกับหมู่ สลบสองคืนเลย ข้าน้อยว่าแม่นมันตาย ข้าน้อยไปเฝ้าอยู่โรงพยาบาล ไห้ว่าซั่นว่ามันสิตาย บ่ลิโตนแม่บ่ ลิโตนอยู่ครับ ลิโตนแม่เป็นหยังจะไปกินเหล้า ก็ยังว่าสังคมครับ แน่ แน่ แม่ป้อนซั่นบ่ ฮะ แม่เคยป้อนลูกซั่นบ่ เอ เอ ลูกหล่า เอ เอ กินข้าวบ่แซ่บ กินเหล้าเนาะ จักเป๊กลูกเนาะ จังสิกินข้าวแซ่บ แม่ว่าซั่นบ่ ก็บ่ได้ว่าแล้วครับ แต่ก็ไปกับหมู่ ก็กินหมู่แน่ครับ แน่ เอ้า หลวงพ่อถามแน่ อยู่ในท้องแม่จักเดือน 9 เดือนครับ เสียค่าเช่าบ่ บ่ได้เสียครับ ฮู้บ่ว่าแม่หนักส่ำใด ฮะ ฮู้บ่ว่าอยู่ในท้องแม่เนี่ย แม่หนักส่ำใด ย้านหลูลูก ย้านแท้งลูก ฮะ บ่ฮู้แล้วครับ ผมบ่เคยเป็นแม่ โอ้ย บักอันนี้ มันก็แม่นความมันที่มันบ่เคยเป็นแม่ ก็แม่นความมัน อยากฮู้ว่าแม่หนักบ่หนักนั่น เอาบักพร้าวเด้อ หน่วยใหญ่ๆ มามัดเด้อ บักพร้าวอ่อนนั่น แล้วก็ใส่สิ้นเบิ่ง จังสิฮู้ว่าแม่หนักส่ำใด ผมบ่กล้าใส่เด้อนะ เขาสิว่าผมเป็นบ้า โอ้ย ตายแล้วเด้อบัด เอาลูกผีบ้ามาให้ เอาให้หลวงพ่อถามแน่ ระหว่างแม่กับหมู่นี่ กับพ่อกับแม่นี่ กับหมู่นี่ ฮักไผหลายกว่ากัน ฮักเท่ากันครับ สิไปฮักเท่ากันจังใด หมู่มันบ่ได้เลี้ยง มันก็เลี้ยงอยู่ มันเลี้ยงเรา โอ้ยเว้ย มันก็แม่นความมัน หมู่เลี้ยงเรา บัดเจ็บมานี่เจ็บย้อนไผล่ะ ก็ไปนำหมู่แล้วครับ ก็ไปนำหมู่ แล้วป่วยอยู่จังซี่ มานอนโรงพยาบาลนี่ หมู่มันมายามบ่ล่ะ มันมาคราวเดียว มันคือบ่ว่าผมเป็นเสี่ยวกัน ผมเฝ้าเด้อ มันคือบ่ว่า มันก็บ่ว่าแล้ว ธรรมดาผู้บ่าว มันก็เฝ้าไปหาผู้สาวมัน ก็นั่นแหละ มันบ่ฮักเฮา มันก็ฮักอยู่ อย่าสิว่าเขาบ่ฮักเด้ เขาก็มายามอยู่ แน่ มันเถียงข้างๆ คู่ๆ มันหลงหมู่นั่น นี่สังคมมันเป็นแนวนี้ อาตมาว่าเฮ็ดจังได๋เนาะ จังสิหล่อเอาบักอันนี้บวชได้เนาะบัด เกิดปีหยังเล่า ปีจอครับ เดือนหยังเล่า เดือน 4 วันหยังเล่า วันจันทร์ มันเกิดจักโมง เฮ้อเฒ่านี่ มันเกิดตอนงัวเข้าคอก โอ้ย หมาขี้คร้าน แม่นความหลวงพ่อ กินแล้วก็นอน ตี 2 หมาบ่เยี่ยมฮอยก็บ่เข้าเฮือน นั่น เบิ่งติ ลิโตนแม่บ่ล่ะ ลิโตนอยู่ ลิโตนคือไปซั่น ก็ยังว่าสังคม เว้านำคนติดยา แม่ใหญ่ ปีจอ วันจันทร์ เดือน 4 โอ้ย เบิ่งลายมือ มือคือดำแท้ บ่ได้ล้างครับ ห่วย ลายมือนี่ตี้ตั๋วนี่ ป๊าดตะโธ่ มันลายมือเศรษฐีตั๋วนี่ แม่นบ่ แม่น แม่นลูกเจ้าอีหลีอยู่บ่ ก็ลูกข้าน้อยแล้ว พ่อกับแม่คือแหล่ ลูกคือขาว ก็จั่งว่าข้าน้อย มันเกิดมาบ่คือหมู่เลย ฝันกลางคืนน่ะ ตอนมันอยู่ท้องมันก็ฝันว่าเขาเอาสร้อยเส้นบักใหญ่มาให้เลยเด้ โอ้ บักอันนี้คนมีบุญตั๋ว โอ้ เฉพาะมันงามกว่าพ่อกว่าแม่ เบิ่งยิ้มเบิ่ง พุ้นน่ะ แข้วก็งาม เสียไปไสละเล่มหนึ่ง เอาเสาไฟฟ้าเป็นเบรกครับ แข้วเลยเหี่ย หัว เสียแข้วไปเล่มหนึ่ง โอ้ เสียดายเนาะ คนมีบุญเด้นี่ หมาอิ่มเด้ มันเกิดยามมื้อแลงนี่ ห้วย เฮ็ดดีๆ บักอันนี้เป็นเศรษฐีเลยนี่ แม่นบ่ครับ แม่น นี่ๆ เบิ่งเส้นลายมือนี่ อาตมาก็ทำท่าสีไป นี่ เบิ่งลายมือโตกับลายมือเฮาติล่ะ มันคล้ายๆ กันเด้นี่ แม่นบ่ครับ แม่น ถ้าโตบวชนี่ 3 พรรษา 4 พรรษาเข้านี่ โตสึกออกไปโตรวยโลดเด้นี่ ผู้สาวสิมามักโลดเด้นี่ มันสิหล่อขึ้น แม่นบ่ครับ แม่น นี่เบิ่งติล่ะ ลายมือ โอ้ย เฉพาะงามกว่าพ่อกว่าแม่ ผู้สาวจักคนละเดี๋ยวนี้ เ ดี๋ยวนี้บ่มีครับ แต่กี้มีอยู่สามสี่คน เดี๋ยวนี้หายหมด ก็หายตัวคนเมายา ไผสิมามัก เอ้ย แต่งตัวดีๆ เลยนี่ มันหุ่นนายแบบเลยนี่ เอาบวชซะลูก ผมถามหมู่ก่อนครับ ว่าสิไปถามหมู่จั่งใด ก็หมู่กันนี่แหละ มันถิ่มกันบ่ได้เด้ ก็หลวงพ่อบ่เคยมีหมู่ ห่วย เป็นหยังสิบ่มีหมู่ หลวงพ่อก็เป็นหมู่ มีหมู่วัยรุ่นมาคือกัน หลวงพ่อก็เป็นเด็กน้อยมาคือกัน ก็บ่ได้ถิ่มพ่อถิ่มแม่เด้ ก็มีแต่เอาพ่อเอาแม่เด้ โตก็เบิ่งติน่ะ อยู่บ้านอันนี้มีจักคนบวช นั่นน่ะ ผู้นั้นบวช แต่บวชได้ 3 พรรษา มีรถมีโรงสี เห็นบ่ แม่นอยู่ครับ นั่นน่ะบอก พ่อบอกอันนั้น เห็นบ่ มีรถมีโรงสี เห็นบ่ นั่นเขาบวช 3 พรรษา แม่นอยู่ครับ แล้วก็อีกผู้หนึ่งนั่น พ่อแม่แบ่งมรดกให้หลายกว่าหมู่ แล้วลักหนีมา บวชนำกันลักหนีมา เดี๋ยวนี้ไปไส ขายเบิดแล้วครับ ก็นั่นติ บุญบวชเขาบ่มี อย่าสิว่าบุญบวชบ่มีเด้อลูก เจ้านั้นบารมีหลาย เอา คือแต่ว่าหมาเกิดยามมื้อแลงมันอิ่มเด้ บ่แม่นธรรมดาเด้ เบิ่งกระจกติล่ะ หล่อกว่าพ่อกว่าแม่บ่ ผมก็สงสัยอยู่ครับ บ่สงสัยหรอกลูก บวชเลย เอาอีหลีบ่ครับ อีหลีนั่นล่ะ ให้ผมถามหมู่ซะเป็นหยังไงครับ บ่ต้องถามหรอก เฮาซ้อมเบิ่งโลด อ่ะ บวชเข้ามาปั๊บ ถ้าหมู่ฮักเฮา มันต้องมาโลด มันซื้อฮอนมาฝากโลด ถ้าเป็นเสี่ยวกันอีหลี ถ้ามันฮักอีหลี ถ้ามันฮักอีเหล่น มันบ่มาใกล้หรอก พิสูจน์หมู่เลย เนาะ บวชมื้อนี้ล่ะ มื้อนี้มื้อดี เอาปานนั้นบ่ครับ เอาเลย เอามื้อนี้ล่ะ เอาก็เอาครับ เอา แม่ ไปเก็บดอกไม้ไว้ ไปเก็บดอกพุดมาเด้อ ห้าคู่ โดย ไปเอิ้นพ่อมันมา เมียเพิ่นก็ออกไป พ่อมึงเอ้ย มาพี้แน่ พ่อเพิ่นก็พะโวพะโวเข้ามา เมียเพิ่นก็ฟ้าวไปเก็บดอกพุด พ่อเพิ่นเข้ามาก็กราบ จึก จึกคือกันกับลูก ดีใจอยู่บ่ลูกสิบวช แม่นอีหลีบ่ อีหลีตัวมันสิบวช โตสิบวชอีหลีบ่หำ บ่อีหลีเนอะ ว่ามันคือดีแท้ โอ้ย ย่อมือสุดศอกเลย จะแม่นพ่อดีใจแฮงเลย อยากได้ยินคำนี้มาเหิงแล้ว อันใดก็ซ่างไปเถาะ ฮั้วสวนไฮ่นาจั่งใดก็เป็นของลูกอยู่แล้ว บวชให้พ่อดีใจแน่ลูกหลาน สาธุเลย จะเป็นดีใจแฮง เมียเก็บดอกไม้มาพอดีห้าคู่ เอาจานนี่ไป เอาเทียนไปห้าคู่ เอาถิ่มให้ เอา เฮ็ดจั่งใดหลวงพ่อ เอาวางหั่นละ เอาพ่อกับแม่นั่งเฮียงกัน นั่งติดกันเลยติด เอา สิไปนั่งห่าง นั่งคือแต่งงานใหม่นั่น เอานั่งเฮียงกัน เอาลูกหันหน้าไป คุกเข่ากราบ คุกเข่ากราบแม่ เพิ่นก็กราบแม่ เอาหัวลงในตี้เรา ผู้มีบุญคือโต มันต้องเอาหัวลง อย่าเอาแต่ดากขึ้นติล่ะ เอาหัวลง เอากราบ มันก็เฮ็ดนำบาด เอายกขันขึ้น ก้มหัวลง นะโมสามจบ นะโม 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 โอ้ย ตายแล้วเด้อบาด พ่อบ่ได้บวชบ่ โอ้ย ขนาดบ่ได้บวชอีหลีหลวงพ่อ ยอมรับ เฉพาะลูกได้แต่นะโม นะโมเนาะ อ้าว ว่านำหลวงพ่อ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต ภะคะวะโต อะระหะโต อะระหะโต ถ้าว่าจะจบ ว่าต่ออีกบาดนี้ พ่อกับแม่ พ่อกับแม่ ผู้เป็นพรหมของลูก ผู้เป็นพรหมของลูก ลูกสิออกบวช ลูกสิออกบวช เพื่อตอบแทนพระคุณ เพื่อตอบแทนพระคุณ ที่พ่อให้กำเนิด ที่พ่อให้กำเนิด ที่แม่ให้น้ำนมและข้าวป้อน ที่แม่ให้น้ำนมและข้าวป้อน กำบันได กำบันได เคยเถียงพ่อ เคยเถียงพ่อ เคยเตะอุแอ่งน้ำใส่พ่อ เคยเตะอุแอ่งน้ำใส่พ่อ เคยเถียงแม่ เคยเถียงแม่ เคยกัดหัวนมแม่ เคยกัดหัวนมแม่ เคยเฮ็ดให้แม่เสียใจ เคยเฮ็ดให้แม่เสียใจ กำบันได กำบันได ที่ลูกได้กระทำ ที่ลูกได้กระทำ เฮ็ดให้พ่อแม่เสียใจ เฮ็ดให้พ่อแม่เสียใจ ให้พ่อกับแม่อโหสิกรรมให้ ให้พ่อแม่อโหสิ